哎呀，毋對毋對。我特別注意共我看看 Facebook 有 live 毋知。我去想看覓，我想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 。毋知 live 袂應該是等於是點聲嘛對，10點啊。毋會看咩？我哎喲，我記電話未，等下 log out 去。我看 Facebook 的有哦，Facebook 的有有人看到。哎呀，等下，start 啦未？這個 start 了咯。stream 按怎看？按怎看人的 chat 係咪個了啊？要不要看？啊，live going live in。誒，我記得掉訂，我特別訂啊，我特別訂 go live 哦。 Facebook 誒，上 Facebook 啊。細聲。 Going to be live。遮細聲啊，就是講。哇！手機手機。 live 未啊？Facebook 人 live 未啊？看到。 Facebook 我看到是 going to be live 呢。 Going live。 Facebook 啊，毋是 YouTube 啊。 Facebook 毋是 YouTube 啊。你成個無個無 live 咧，阿 John Facebook。啊，it's going to be live。嗯，無無無，個無 live，個無 live。個無啊？按怎啊？按怎係 go live 咧？伊講 automatically go live now 嘛？哦，go live 我特別 click。OK，等陣啊。等陣，我撳來先。啊，個 live 係成個是 live 係當幾咩啊？OK，等陣啊，start 啊。嗨嗨啊，各位聽眾，閣再歡迎人倒轉來收聽，變來福建的節目一檔咧。這特別一檔，我是到佇面冊為 Facebook 做 live，看到袂亂看到 Facebook 人，面冊人看到我哦，會看到我哦。 live 了，live 了，live 了，來得好，了閣有啊，都怎麼攏聽到聲咧，都是豆哥的聲，豆哥來去看者特別嘉賓，豆哥歡迎。大家好。豆哥，我多有厝啊。豆哥是我的 producer。豆哥乖啊，到厝啊。無出去溜，欸，閣怎來個？閣有啊啊，我弟都歡迎，欸，我弟都風景。風景無乜像喎，這女的。哇，哇哇哇 background。哇，風風風水哇者，你的你塞個落來無？看到你面較濟，你哈了特別，欸，等陣 live 人未看到你，等陣，我特別刷者。live 人哈，live 人看到。我這個暗嘅我的 camera。你 set 定了，哦，你 camera exposure 暗啊？喂，我看暗。係咪豆哥？阿張叔，我拿隻物件，嚇你食個腰嚇。我咪叫我食飽了，我食飽了。我把你食飽了。啊，了閣有阮閣另外一個特別嘉賓是無看到面的，會袂使講歡迎，袂使講。 Hello，Hello，食鹹餅啊？食咩鹹餅？啊，是哦，食鹹餅。欸了啊，妹女就我哋都，但係你講，但係你問嚇，我講咩？你講食，哦，你問你問豆哥。哦，問豆哥，豆哥講食食咩？啊，欸，你這是滷來啊？這個你紅紅黃黃是滷的嚇？你你這個 emoticon，啊，咩叫咩？你阿不達？你做咩你 flag 啦？啊，裝是你是裝來？我是手指，真久無來。手指歡迎。你個無面本啊，你？按怎咪佢？這未看到別人嘅嚇？嚇未咩？哦，OK OK，我無看到豆嘅，OK，我看到兩個人爾，which is 手指佮這個袂使講。手指，你頂到時是對來抄乜名？我講嘅時。你記啊，真久啊，我佇美國嘅時抄嘛，無我對來對來別人啊。哦，那南西本來啊，南西。Hi，南西。 Hi，食飽來閒啊，個了。嗯。因為我無閒啊，甲你講，我真正無閒，我直直煮三餐吼，就是袂啊了啊。國家試過做工吼。國家無啦，我是無做工，特別哦，習慣是煮了，特別別你愛煮三餐吼，就是你食了早餐就愛想午餐，午餐想食了午餐愛想晚餐咯，暗暝睏愛想明仔早餐咯。哇！你無煮一道上嘅，佮咱做這食。我上愛按呢款啊，嘛你都 OK 啦，閣有心情個。當我閒了來一道過，特別我煮較 simple 物件啦。對啊，跟住 breakfast 就無 simple，我袂煮 breakfast 就無煮了，可能我走者咯，我傾偈先。哦，OK OK。人袂請個。了閣有閣有轉個閣啊，上個是閣別人一來閣出聲者接來，無你接來人。有小英嘅有幾時？我冇看到。上來啊啊啊！哆來咪來，哆來咪歡迎。哆來咪就無聲啊。 Hello，Hello，Hello，大家好，大家好。哆來咪台灣有小英啊嘛？係咪我小英？我小英啊。啊，我無 video 你嘛？啊啊 video 開啦。唔係啦。做咩買？車面遐路邊個個地啊！你無阿無去，你無講啫。你去講聲咯。我叫無人去講阿媽會啊啦。啊啦，無人講阿媽會啊啦，咪咯。無人關啊。係啦，大家無人插啊啦。咁樣開。唔係啦。哎。你開啫，你開五票了，你冚到對。啊。我個是滿啊！好啦，係我啦。啊，我唔係冚潮，我都唔是乜看過。佢哋阿轉解冚潮啫，伊目睭。開了，我拍嘅拍嘅。人講話了，你都知哦。我拍嘅。啊，拍嘅，咁冚潮。講話，等出去予人拍。 OK OK，開我人講水。唔係唔係唔係。拍，我講你拍嘅，就個裝來 OK，按呢下。了啊，這是哆來咪咯，了個啊南西咯，望看到無你個來了個有豆哥、秋子加啊奧迪都豆哥啊，誒豆哥唔是豆哥，秋子，你等到得咯？啊，檳榔檳榔。哦，檳榔嘅位啊，然後就 OK 來講者，加了啊啊豆哥是到底啊吉隆坡。多巴山，多巴山。哎喲，豆家有影含面哦，叫路啦，叫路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 。無叫路哈。誒，這無是。無無開 speaker 哦。你佇食物啊？食餅，屬於佇食餅。 Sorry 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 sorry，我聽到啊。了個了個南西咯，南西是到底吉隆坡本，南西是到底啊。蒲種。蒲種。蒲種。了到啊，這個奧迪都就是到檳榔啊。了哆來咪到檳榔啊，還是到到？哆來咪到到，你到檳榔啊？哆來咪到 PJ。哦，PJ 本了加這個手指是到佇檳榔本咯。所以，攏知毋知咧？報告就先，這禮拜呢，我咧袂使講是到佇到佇美國。這個拜二我本共人上啊，lockdown 啊，毋是 lockdown 啊，啊。袂使出門，留到厝。 Movement control movement disorder 啊，唔唔唔，是是 disorder 是 order disorder disorder。你無錯，你無錯。 disorder 是愛擔，去愛擔辦殺人就 disorder 啊，movement disorder。我人叫做咩啊？我人叫做 stay at home。哇！抄我人嘅啥物啊？抄我人嘅誒 minister 啦，好無？Stay at home 我人講 Stay at home order。Stay at home order。豆哥，豆哥抹掉未啊？掉未啊？可以抹未啊？咩做係抹咩？可以抹咩？是咩嘛？我看到伊抾條魚啊，走啊！我會抹抾魚啊！OK。全部冇嘢。這個這我攏攏啊，真好了啊！早起我路。無夠2點鐘，1點鐘較加，共人講，變啊見落音，嘣，蹛蹛嚟，噗噗噗噗噗來個了。閣袂請哦，垃圾啦！這一個人閣袂請個咯。我愛通知人哦，確定啊，我予我通，我袂出哦，我會出去哦，我會出去 WhatsApp 本哦。會使會使。有電話，會 OK OK，等我報告者予人。啊，WhatsApp 淡仔有嘛？袂使講有報告啊嘛。伊我家己 group 嘛，閣有一個 KL 的汪汪的 KL 的 group。哦，對，我哋都得幾支啊。嗯。講話你樣你會情形按怎？我佇拄？第幾？哦，我厝。第幾節到厝啊？Hello。欸，按照你 white balance 的水啊，當然。是咩？你開會啊？我 maybe 個 camera 家己 adjust 嘛。哈哈，但係你去我呢這伊 adjust 啊。啊，hello。嗯。我係先啊，到厝冇物件做咯。係咯，有啦有，啊，我是咧講物件，會會就愛做嘛，就攏寫，會寫嘛寫咯。打開開講，continue。哎呀，我你有物件，我是有物件愛做，即係我就講，即係我 medical line 物件，欲有時欲讀 journal 嘛，你看物件，即係講愛分大讀。你講實到厝啊，成個無咩心呀，就是講。 Hello，hello。對啦，你好哦。好咩啦，勤苦的啦。來，咱們來看幾齣戲啊。欸，攏好苗啫。啊！你坐這我毋捌坐了厝看一齣戲啊，同我講啊。我昨暝去買豬肉餅店喎。欸，這是怎？菜店啊？Hello。菜店啊，你聲咩聲咧？菜店啊？我菜店啊。這是咩聲？我哋啊，啲 station。你知道？哦哦哦。你去做咩？你毋是買啥物啊？Gerakan lantasan 啥物骨頭啊？啥物那個那個？無啊，伊去做工啊，應該是。哦，你嗰度做工啊？你 exception 啊，你會？嘅做工。無無無，佢哋無做工，我去買物件，買食。你彼個啥物聲來？你講啊，啲 station 咯。啊，啲 station，哦，你不要講彼個阿咪出來講，duduk dalam rumah diam-diam 啦，jangan bersia-sia 啦，阿咪個了。哦，毋是毋是毋是，你無予阮看，了，你無予阮看者，把俾了菜就叫阿頂厝。予阮看者，放小英予阮看者，做倒落。欸，我無開著 video 咩？無開喎。你有看著咩？無啦，我啲 station 你也看無。哦，看著你使拍橫要拍橫。拍橫咪是聲。 OK。拍橫阮看較大嘛。哦。啊，往 Facebook Live 人看較大，你知無？Facebook Live 人。但我看外口邊，我看你火車站嗰邊啊，我看這火車站。火車站無人。啊，真係亂呢，直直報告啊！哇，無人去啊，空空。無人啦，經濟變出啦，彼個直接加久啊，5年啊，你講啊。你火車講欲來嘛？火車講欲來載嘛？特別伊講若是紅頭邊無咧，伊就來咯。叮當。頂擺無穿馬索，啊，頂擺穿馬是 terrorist，但你無穿馬索是 terrorist。是啦。欸，這你這是馬索是底褲咧，成個底褲咧。成底褲。啊，成個底褲。無無哦，是咯，我嘅底褲是無辦法，我無 bra。無 bra。無 bra。那那那三角褲，三角褲。是啊，七早八早拼去拼去買物件，因為8點開啊嘛。你是買食啊？是買食麵煮麵呢，還是買食鳥對手煮？買個買肉啊，買菜啊，款物件哦。哦，給啊對手煮啊。嗯。啊，頭家咧？頭家你有到厝嘅姐姐了無出著？頭家成個啊！哦呀！欸，講話啦！啊，得地都。滷滷滷叫滷。頭家暖氣啊！聽無？無聲無聲。頭家成個，頭家成個。伊伊伊。欸，規隻 line 嘛是無勢的。 OK 啦，佢咪問啊，啊，我哋都，但係你講就我哋都，你講你拒絕，你你按照你自己大買物件。我單單只去 market 咯。哦，我帶只出去啊。好啦，你就是看哥啊。 Hello。佢早早去去去咖啡阿哥就去我去去拼咩？啊，知道嚇，你去萬山個諗下是達波呢，就少看就冇。哦呀，真的啊，我講真的，是達波，佢是來排隊的。無無看到查某啊，真少啦，有少有查某啊，真正真少呢。那我意思是較濟是查某啊、安迪啊咁樣。早起我去的是較濟是查埔。伊個樣的某佢太陽出來買啊！我去買馬路萬山的。一人哦。無無一人。哦，昨昏我去萬山，就我嘛愛去。該個你呢？昨個拍戰的款啊，無死是假，無死 from COVID 你死予人落。阿咩人拍槍，大槍了，買買物件。買驚都一個人剪掉咧菜單。喲，你咪使攏攏無攏無這啊，這個 social distancing 嘅咩？叫你徛較開就無六尺。無啦，你人個 announce 你並未來啊，人國嘅取消啊，個了走出來啊。哦，欸，我未記看 chat，看啦 chat 看啦。就講哦哦，wish I can drive but need to work。哦，這個啊，不不啊，咩咩啊？490，敢袂趁賺？啊，做工咩？490做工哦。所以啊，阿 John，我係咱也比較問題個先，小小去，有人拿出啦，啊，專門出去一道看老君，因為跤疼，所以去 check up 看啥物代誌。哦，嗯，有啦，出去 for 啊，了30分鐘，反正就轉來了。攏幾時 start 啊？攏幾時 start 就到老到厝？拜三。拜三。18號。拍開。嗯。了，舊個當日你出到幾刀？一刀。了，你無出去買物件裝，出去你嘛出去買？啊，無啊，嘛都無甲轉來買買去買物件轉來爾嘛，包括買雞卵啊、鹹卵啊、佮油啥物物件咯，因為無了。哦。嗯。你無到，你無你無該買啊？你無該到出去買？我我嘛得佮我的 sister 出出去啊。哦。我逐擺會幫阮是去買。去買食鳥者，我是拜我拜二去，我就到厝做工啊，了我就無出著，到甲拜五時，我就轉去我 office 寄我的 equipment，我的 camera 物物件，了寄轉來了是逐晚，逐晚是幾日拜六嚇，拜六是出去下晡是出去買物件。你買中件？OK 啊，OK 啊。 OK 啦，少。啊，欸，這是裝的這。琳達出邊的食咩咩啊？你？菜啊菜。菜啊菜。冇冇白，因為 camera 轉來哦尿。唔是。唔是哦尿。這哦啲都會曉的。啊，我唔知，sorry，我唔會曉。冇白，你 camera 換去 sideways。你是講換去 horizontal 了？對對。拍壞。拍壞對對哈。啊，yes。安怎你啊？來講伊鳥愛拍壞，鳥拍壞。記起啊！伊伊叫伊叫女看到嘛是叫叫女看到嘛都會拍壞咗。我早日嘛是出一個個人啦。因為我講早一個人啦吼，無穿 mask 出去，你知我早日去 Tesco 搶物件時吼，我看幾若咧，這邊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 愛搶的，我別人袂去搶的，去搶雞啦，搶咩啊？然後啊，看到個人啦，真濟咯，啊，有咧是無穿，有咧有穿啦，毋是敢若無穿。啊，有真有兩間吼，佇我排隊付錢時，咧伊有 trolley，我本是用 trolley，所以啊，我嘛徛邊，因為一直直換我咯，伊個 trolley 規一路就就望著我，了我嘛徛邊仔咯，徛邊仔淡薄爾，一直頭一個 trolley trolley 吼黏著我，黏著我的 trolley 了就，了我看著了，彼個頭前的番仔囝吼看著我，了我看著伊，番仔囝予我一個眼神就是，嗯，對無？嗯，我直頭開 M16 了。啊，咩包開啊？毋是，我直頭 M16 了，我講你共我遠淡薄。嘛，你是著欲一個 meter 地少，你共我死遠啊無？因為 government declare 了，著欲有 distance 一 meter，你是頭閃，會直頭閃去後尾去。了舊舊我，欸，我排隊予錢吼，本愛差唔多愛40分鐘、10分鐘咯，就往前㗎。好累呢。誒，名咩去啊？這你哪抓啊？你哪抓？一邊咧識一邊識，我未記得名咩去。你使拍壞哦？你使拍？一邊嚇？哎呦！哎呦！Unlock 你 orientation。路開了，係 orientation。哈呀！伊上緊啦。個壞個壞，拍壞。壞。啊！對。OK OK。阿怎啊？你是咩咩啊？杜囝。杜囝。啊對。杜囝，誒杜囝。我坐無相位啦，我無沙龍到阿尾啦。哦，你特擺是講幾個事，定係講幾個事？阿陣會記特特聽緊苦。當今老啊，佢無咩記啊，頂到會記個了。我會記面，我會記面，是講未記名咪就咩？名吼。我7點仔都九點啲火車未嘅。啊，無個，我啲等個。因為伊這火車站直直報告，直直報告無響，頭家己聽。我一個月火車當今真慢來，我等地早差不多早起我來時，我本等差不多5點鐘。哦，你你無伊無人，伊無人的是伊較伊較伊無呢上有啊，伊火車。行呢濟咯。伊當今啊，是哦，伊當今火車阮較少啊。啊啦，較少等啊。誒了啊啊，這個杜囝杜囝到倒落，到檳城嘅？哦，檳城嚇，檳城。啊，檳城怎啊攞邊情形報告再看。真啊，OK 啊，而且我大單就無啊真怪 OK 哦，伊人啊怪聽話。啊。萬站我無講誠逼啦。啊。了就逐你逐逐只出去買物件，還是買轉來收？啊，有啊，我翁出去，我無出去。我無出去啊！伊去萬站咯，早早起出去咯，啊個6點按呢款愛出去咯，無誠濟人佇排隊的。哦。我甲你講，還沒排隊咯，是豬肉排隊爾。啊，對對，是豬肉爾，我當人是豬肉會死啊！你看啊，豬肉麵啊。這咩事啊？這咩事哈？誒，我早起去買肉 OK 嗎？係咪？講啊，垃圾講無豬可能唔知啦。無太多啊，無太多啊，是豬肉。是毋是無太多？我本是啊，講真，我無豬肉，我毋知煮咩鬼啊，真真的。我本垃圾我家己豬肉麵本啊。特別個態度啦，閣有啦，態度啦，特別毋知有一隻豬食了咧，按怎好？嘛氣我態度驚的是啊，態度驚的是食魚翅啊，食滷豬。態度驚，小肚驚。那看你一隻豬本著著豬本是著 corona 咧，一個去啊了，三隻醫啊。有毋通講。伊人特登是講雞嘛，雞袂使食物個了。是說講就夠啦，WhatsApp 夠講啊，WhatsApp。啊 WhatsApp 咯，啊 WhatsApp 嚇，對對 WhatsApp。哇！我的電話第一漏咗啊，都乒乒乓乓，乒乒乓乓啊了哦。逐逐嚟 chat room 哦，你報告是本就有。啊，你報告啊，報告是本就濟哦。嗱，你講笑 OK 啦，你講笑的。啊，伊講笑的 OK 啦，都唔係啦，好笑的物件啦，看啦，過日子嘛，甲無甲了人就無做工用。迄種哦，像個報告新聞啦，迄種迄種 rubbish，誒 rubbish audio 啊，我哋逼 check 的。哎啦，10% 啊99% 是假啊，我講啊。嗨韓，阿韓嚟啦，阿韓。我諗無行，無。誒，無可以做工啊！今日是我拜六。哦，拍壞拍壞。哦哦，拍壞。沒有，我都無看到伊。哎呀，我們沒有封城。有有 camera。 Lock rotate 啊咧。哦哦哦哦，OK。伊會規個 rotation 啊，哎呀，水啊水啊。啊，人未接來啊。對，啱啱啱。 Australia 無行啊。無 panic 啊。哎喲，我頭毛去買菜啊，一粒卵，水的卵無，米無，パスタ無，我咧別對面講。嘛是想，我講馬路嘛是未了解，他咧本是按來做咩？欸，咱嘛尤其是馬來西亞人，馬來西亞攏毋通轉水的啊！我人無，我人 OK，我 toilet paper OK，so far OK。啊，有都對啊，啊，有 stock 有誒，真濟啊。有我人。講買無對啦，近子買了嘛，就講有誠濟啦，OK 啦，無你痟啦。這邊美國也無美國。美國有影無是毋是？我這個 OK，我這個 toilet paper 無啦。特別有買了，特別無搶。昨昏我去啊，無，毋是昨昏拜五，拜五是昨昏了對。拜五我去藥店的時，我有看到有看到十萬紙啊。搶我緊。有啊。無無搶。我30有啊，30有貨啊，就你有有人彼個。 Costco 無遮濟。彼個就每揣 coupon 的伊 announce 因為有放使做啦，online 你會使買啊，多內面有。你是紗布是驚買？哦。啊，我你放使再買啊，你最中意我計無。啊，無啦，了了解呢。是啦，這這是 corona 啦，有老細。是啦，我老細咪洗好無，毋是講無水嘛。老細怪用 toilet paper 洗咯，好似唔記得一死啊。咱是第四波嘅。係我買笑，買笑。啊，那個你，哎。哎呀，這你無聽過無無白講故事啊？老無無白講故事，老細一個老落去卡掉一杯。喲，有有一個，我知我會記有一個是講老細的，真記得。啊，真是我了。OK，人講了，攏攏鮮咯，到厝就老到厝的人。鮮。無啦，乜會鮮？我講無鮮啊。所以是菜店買會使出去。會使出啦，會使出去，伊出去買物件食。好啦，伊都毋是都毋是講關到厝。哦。這都毋是 The Bird Show。 The Bird。我拜我無看過，啊，我拜拜二啊，但我個人講我拜二起就被留到厝啊，王正叫做 Stay at Home Order。啊，慢慢你看變出來啊，你看你30日啊！啊，三十日。人30日啦，我人毋知，我六十，我人會使咯。我六十。我人毋是變出來了咩？我人變勁節。啊啦，律師講啦，有人無開數嘛，所以咪聽話，就是人看到無法變，你就拍出來。伊當啦，阿公啦，甲你講阿媽個 OK，阿媽無出來啦，阿公。哦，阿公你啉咖啡坐到咖啡店啊？咖啡店我捌你是甲了的桌頂舊伊，甲了燒甲了了了。了一貴呢，因為坐到啊，人愛食坐塗跤，坐到街路邊，坐到街路邊坐塗跤，坐龍溝邊啊，物個了，坐啲車子也是樣數，無錯。特別人家人講啊，個不曉聽喎，個了。天氣啊，講我昨日有出去買物件，我四日無，我三日四日無出，昨日有影袂當了，因為杜白的事嘛，所以我就出去買。然後我，然後無了，真的無了了。我去啊拍包物件食，時有一個 uncle steady 哦，hero 無穿 mask 咗，了一個 auntie 講，uncle 你沒有戴 mask 啊？咪咪咧 uncle 上個無事可你面上個無臭咧 auntie 咯。伊是毋是伊講伊時間到了，伊莫來笑，莫出。伊垃圾伊垃圾是袂 happen on him 啦，講真真，因為早濟人會垃圾講伊人 that's they are the lucky one，按怎呢？嗯。哦。這種係先啦，這種係先啦，這種是 normal 本啦，無講，是毋是？看看，不如就是出兵去實的。 positive thinker 啦。哎，positive thinker 本。 positive 本就俾有腦嘛。有你 positive 無腦嚇。是啊。但有的無，特別馬術無嘛，無通買嘛，所以有的人無買無嘛。係的確咯，但係成日啊，這菜點仔咧係的確北嘅一邊。伊無內面衫，做內面衫，你過做一個，做內面衫，過做兩邊冚，頭前冚，後尾冚。笑死啦！OK，我都叫愛去煮了，我走先，拜拜。 OK，拜拜。我啲都成日啲學雕啊，我啲都。是咩？你無無白，無無白啊，無無白，我是我啲都，我無無白，成日啲學雕啊，哦。因為我看垃圾去無無白的厝吼，應該是愛穿左浪漢接伊的厝的，伊我會會個了，我會卡。落要緊就欲穿 mask。我知，伊伊真正愛穿去的，你知。我聽無人咧聲，該細聲呢？你啥物 CBDL 啊？泡狗。你嗰邊啥物？這這啥物 coffee？CBDL 毋是 CBDL。毋是毛啊？我這時候檳頭去對來摸下你阿人咖啡啊。哦。你朋友開嘅啊？伊也未賣過啊，伊也未賣了，我夾夾去賣，我2、3包。哦，好食好食啊！真正香啊！伊較香過伊啊家己阿人，because 阿人嘅講伊較水啦，無我較無食。哦。了這個嘢伊做了較無食，這個較香。我無是較水咖啡嘅。啊未賣過，是講。了做我我看攏當當年到厝，若是講，特別攏到厝是做有做工嗎？毋是講無做工，係啊。有啊，我無做工啊。有啊，做工。係啊，做工就過日子就較應過哦。我無講按呢濟工做。啊，我頭頭無工嘅，來是我做拜二做甲拜五啊，有啦，對。我做拜二做甲拜五了，拜五是個一個 Simon 來一個急用的物件。這個 weekend 馬仔有可能免做，做到下禮拜，特別未必過啊，都較正一點啦。after 下禮拜啊，是講 OK 啊，每人咱都是做工嘅時啊，你有拉薩掉成個，成日淡仔我直直講呢，到處做啊，成個無咪心的，反正你想講，哎呀，會去。會做物件，所以你到記到厝，你有啥做啥啊？你會桌頂啊，還聽啊，或是按怎做，予你係你做工的物件，還是你凊彩到底在教醫院做，到落做？哦，我就 clarify 一下，我平常時我會啲是 work from home 的咯，but because 我以如果我有時我有去揣 customer 啊，啥物，so 毋是講我 24 hours 北著佇厝的，所以當佢無一個變做講是 long hours 佇厝的時間，你我袂當。哦，所以你做慣事啦，你到處做慣事是講你有時分線者，往時去見人者，往時啥物拄人者，那當佢差無通拄啊，是講到厝呢愛閒啊。對，係啦。拄驚咧，拄驚。啊。我本是有 work from home 的，如果是阮的公司有予阮 work from home 的嘛，所以阮去 office 真正遠，所以阮有做的。哦。所以是講蹛厝遐無通出去哦，逐擺有當時去 office 有通去 Green Space 行行者啦，拄朋友夾到者啦，啊蹛厝無人講話，你直直插亂，哈，你插亂我朋友啊，直直可人啊，講會共我講話。善咧係叫阿兔可能可能，嗰個裝嗰個講話。大媽就是豆嘅，佢講話嚇，大媽豆嘅。嗱， Okay. Yeah, this one is not. This one is different. Baby. It's not. This one is not yesterday 的one. 豆哥，豆哥出現啊，豆哥。嗯。豆哥你無做工咩？你買麵條啦，聽無？豆哥。我聲啦。豆哥，你買滷麵條。按怎規早起直直那款啊，直直不要開麥。我看到菜店啊，到底推車，交火車啊，落落落落火車啊，菜店啊，落火車。後嘅豆哥佢我啲都想 excited 被 mute 咪。後啲都個笑嘅咧，同我豆嘅女啊豆嘅。一豆嘅，一豆嘅拍，一豆嘅拍就直接實樣實女去，實實拍。我要麥就開條。 maybe 伊會聲。有無聽有無無路？啊有啊有啊有啊。哎呀，痟我的電腦講真呢。啊，有啦，我是我的公司袂使 work from home 的，所以無如是 work from home，我敢若 reply email 爾咯。哦，了你你拉薩成日講啊，無咩關係哦，都是做工。啊，咯，因為我的工作多數是喺 office 較做的嘛，所以啊。但你這這物件做袂著啊？你這這物件做袂著啊？還是你會使教了物件轉來做？我的物件嘛是多數是喺 office 做，因為我愛 prepare machine 嘛，所以無 machine prepare 無路，所以啊閒看 YouTube 咯。哦，嘛笑啊，那款。那。我命咯。喂，你直直看 YouTube 看到無物件看。你 YouTube 看了啊？是咯。你 YouTube 看了？後尾直接，先得直接啊！後尾直接 YouTube。哎喲，我有我看咧，我看 TVB 的戲哦。哦哦，YouTube 會看。無，毋是 YouTube，啊，彼個 box，TV box。哦。就是我驚攏實是貴啊，毋知一禮拜啊，對起痟啊線啊。差唔多啊。我介希望有人甲了有種啊，厝濟啊，免做工的人哦。啥物哆來咪？我就欲 work from home 咩個苗先，我介無閒呢。哦呀，你平常時有 work from home 沒有？我平常時有 work from home 嘅，even before 這個 restriction movement 的時，我已經 work from home 兩三日了。So basically 馬路的時間對我來講是無講真正大的分別，因為平常時我攏無亂亂走的。哦，都對你無清查啦。對我無清查的，因為特別我看到彼種啊，敢若倒厝坐啊吼，免做工的吼，我介怨妒的人的，我希望我免做。欸，袂使袂使，我共你講，你是拄著我兒子拄幾若朋友啊，就是我還免做工啊，啥物片時啊，過幾禮拜一禮拜啊，過啊，工無去啊。啊對，是愛愛有愛有彼個，莫講無做工啊吼，是工無去彼種啊。哈哈，你驚哦？愛有啦，例如我若是蹛佇厝兩連兩三禮拜啦，無做工啦，我應該阮會真正無會管揣物件予家己做的咯。係啦，有影本啊，我是想到遮濟人講，哎呀，神啊，無物件做啊，咱會講話，你你成日直直揣物件做的人吼，啊，你欲過來做啥物物件？我講真，我直直揣物件食。你你當晚若當然無你閣佇包掉爾，當然就驚。你佇包咩？你佇包咩？Granola。 Granola，你接一粒一粒一粒來包呀，你？係啦，無？你你規喙食落去嘛，一喙了。你講著 granola，我想愛做我會包。 Granola 啊，granola bar 啊。無用做。咱 granola，咱 granola，你食 granola 毋是共頭公食的，按呢共一粒。無。一個。嗱，好咧。伊無係牛奶啊嘛？係啦，無係牛奶啊，你講薄爽啊。欸，一粒一粒一粒，你會食啊？我毋是啊，落一撮。伊誠脆，伊誠脆啊，所以特別。就是我看著那細咧，成個食咧，成個食尿出屎咧，喏喏喏。哈哈。我驚講係 hamster food。唔啦，南西那邊做啊，你第一。欸，你 mute 掉，別怪伊 add 是無聲。但我但我也是個嘻嘻哈哈嘛。 OK。哈哈。啊，你看，你能做啊？明，你是無閒做咩？來，人講講你人遮濟人做厝坐掉啊，遮閒啊無，剛做剛做了啦，無物件做啊，遮閒無通出去，你欲共叫人啊，好像意見做物件咧到厝。較早車咯，講真真。佢較早車，你閒就人就較晚車咯。較早車，了較早車去爬山。啊，做運動。做做運，莫去爬山啦，閣出去一禮拜出一道好咯，痟啊！講真㗎，一禮拜了我因為我囝有 e-learning，伊學堂閣有讀冊。啊。所以𪜶有早起伊7點九就欲 video conference with 伊的先生了，佮了。哦，攞用咩 Zoom 啊？用 Zoom 咁，用 Zoom，所以就讀冊伊讀。啊，了8點8點了啊，伊就做伊的 homework 哦，這是 weekday 啦，weekday 啦，了做伊 home 做伊的伊的功課啊啊功功課啊啊，佮了了過後11點幾過一輪，閣再 Zoom Zoom 啊，過後閣再做伊物件，好咯。只這個我們就欲共早醒咯，了伊早醒我就prepare 彼個 breakfast，我做我的早餐，了過後閣我做運動咯。伊做伊的 homework 的時我做運動，做了運動啊無9點幾，了我的大頭家啦，啊起來啊嘛，醒啊嘛嚇，我就 start 做 breakfast 樣子哦，做早早早起的樣子哦。了做啊早起食了洗好個了，就是 lunch 嘛，咁無你食下晡的來啊嘛，你就愛煮飯愛食菜啊嘛。欸，真啊！你愛煮啦，講真真啦，愛煮。爸爸你講快，媽媽在用這。啊，愛愛煮啦，閣是閣愛煮，閣愛抾厝淡薄啊，你時間較閒過啦，講真啦，哎呀，你一世人有幾斗按呢款坐佇厝坐較久？你講啦，一世人幾斗？敢了人坐佇厝咧，毋捌過是毋是？毋捌捌過。唔捌過嗬。真捌，甲囡仔甲翁哦，我老，我看著翁喎，24點鐘。Oh my god！我係一個本地啊！啊，本地啊，真真的。點點笑咩？哈！本地啊！無無無，我叫伊吼，我叫伊吼，weekday 吼，拜一佮拜五，我講你去 study room 彼邊共我做工，你望出來，食物件共我落來，平時都望出來了。無伊出來就是物件啦，這個彼個我的囝規日予伊管咯，無法咯。我每時我到厝時候，我 set up 我的 desk 到啲，啊毛毛菇真係未 join 啊！啊，等我 add 伊。哎呦，就這樣多，變身去啊！走多。中國嗬，中國 survey 出來嗬，因對啊 coronavirus 哦，38%的人嗬離婚了。是啊是啊是啊。 Hello。Hello，毛毛哥。38%離婚了。咱人家今日大條條，你講 hello 先，大條條一種無人。毛毛菇聽到未聽到？等陣啊，等陣，等陣。誒，杜驚，我不都未用。杜驚拍壞。 Wait a minute, wait a minute。個就是個個杜波，我看到個杜伯，個杜伯出聲咧。 Hello, hello。啊，毛毛菇冇聲啊。 Hello, hello。哇，咱這邊，咱這邊拜六錄音較較濟人哦。個杜伯來講講幾句啫，你出聲了，我會拖你聲音來。係講未？講到到未？到時做工，你到時做工。正咯。就是先。我去買媽媽飯袂肯出去嘛咯。哦，啊，咪就是袂肯出？我怎麼出去？我怎麼駛摩托出去？搭嘛，每搭每駛都係咯嘛。哦，你出去食不要緊的嘛，毋是咩？打包呢，一個打包呢。好啦，你打包啦。嗯。毛毛菇，誒，你無煮啊？叫做 Alex 煮啊，是愛煮還是你媽？誒 Alex 煮，去炒麵。炒麵，誒，你係你拍壞就你電話。哦，拍壞啊！嚇。哎呀，個未喎，你這 rotation。哦，一個在未斷啊，一個在未 rotate 了。嚇。但係你按呢咩 call 來的事啦？我好你唔是跟我講話咩？Skype 俾我看到。無啊，我啲 joining 掉爾嘛，你咩呢？按呢咩伊就來了。銷量路嘛。哦。我想你 join，我想你未接，按怎未啊？你 rotation lock。特別轉你會這個你 email 幫阿妹同媽仔。嚇是？啊。你 email 是係 actually 啊，啲咩阿妹10點啊？哦，係10 PM 啊。Instead of AM 我係 PM 呀。啊哈，你幫 Sunday Monday。哦。你幫 Monday 啦。 email 啊，將你 email 打到咧有兩個，一個是出阿莫美國時間線，出美國時間線，安尼過來出馬來西亞時間的。哦。你 email 打到的，反正一出美國時間，呢過來出馬來西亞時間。嗯嗯。然後來講下啊，個拄伯，按照你到處線，你到處做工哦。走做咯，但係你唔係做工。你大節目到處了，我關事到厝了，也記無事。我是食問題呢。哦，你無肯食哈？無，我 lunch 較是分段煮的，我煮暗暝呢。你未出去食咩？驚每當會使咯。每當會使咪是使咩？拄伯，個拄伯你分段煮 lunch 哦，你dinner 煮啊留淡薄仔在 lunch 食啦。誰人來？你是阿阿哆來咪？哆來咪。哦。看啦，今日咧開頭走出去，特別這邊靜靜咯，這邊有影是了記落，我住這個我 highway 位嘛，無無物車過的。好啦，你看，就是我出出人出一個一個傳一個傳一個個了，尷尬。若是無人就是好的。就是是伊無 encourage 你出去嘛。就是哦。啊，無叫做 kawalan gerakan。哎喲，2禮拜哦，啊！哎喲，我人30日啊，我殺了買字殺30日。我感覺就無呢簡單咯，唔十日然後咯，過 extend 咯。我啦十分咯，我啦十分。嗯。我一個月啊，還就一個月啊。我是還好，明就我還好是我閣無趁錢喎。了了，我老爸老母閣在拍海喎，了毋知樣發生咩事，樣是 OK 啦，但係有陣咱毋知嘛。少少少，我本來咧還到，我就我知嘅厝人多病。我是還好啲啊。看到哦，有啊，看到哦。看到看到變跌。啊，得啊。跌跌無壞。跌過啊。啊。對啦，愛按怎好咧？愛按怎好咧？我佇外口無人的外口。你叫 rotation unlock 啊？無啊你 lock。無，伊嘛是伊伊 sign out 啊，閣 sign in 過咯。 sign 有關係咩？伊 because 是未 lock 啊，取消伊的啊，你 try 下咯。 OK，我 out 看啊。啊。嗯。你不要跑路就對啊，是你自己來。我家己接，我家己接。啊，OK。了啊。我我共 farmer 買物件，我無是要去外口的，我是 online order 了，meet up 伊就倒的，你落我去我 trunk 呢。所以你一來就是來看買的哈？啊，對啊，來不是我買包的，豆買較大的，所以買啊來。你有咧 Asian freezer 你厝？我有咧 deep freeze 嘛。 Asian freezer？誒，chest freezer 啊，chest freezer 同佢哋。做你腰位 level 咯。 Chest freezer 就是 Asian freezer 咯，這邊叫。我，啊，你看咧？Asian freezer。就是 Asian freezer 嚟嘛，講咧 Asian 有，特別我無聲音，無講啊，無干巴。啊，誒，哈呢？啊，呀呀呀！你當你是你你人講啊壞啦，特你人講啊壞啊。特別你使你對是幾啲？可能可能十億啊？可能啊，可能十億。就只十億。這邊，我對，有啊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 。你拍壞？有啊，看無著，無看啊。啊。我徛佇這邊咯。有啊。咱這阿 John 的阿 John 的Facebook 就予人 ban 啊。我叫壁佇外口，叫壁佇外口。哦，真係外口十億嘅。冇冇過，你驚冇講話。還未到處十億掉 corona 係咩？哦，你是講伊伊到外口十億個入厝。哦，有到外口十億。呢個呢個口十億。外口十億死個了，你是個入厝啦。啊，對。啊。Bangka 唔是 Burmese 嚟，唔是 Burmese 嚟。啊啊，是哦是哦，印度外口十億。啊，呢個口十億。所以就已經是個來燒，就已經是個來燒豬隻啊，是燒生。無無，伊用用用，我捌看過用舉彼個鴨花咧擺吼，啊，舉會重爾。哦。 OK。啊，食物啊，食物啊，到啊，蘑蘑菇。食物了，對。這道應該是第一人嘅，是哦。誒，林林來，林林。我來也估啊。等我下集啦，我下林林來。林林你食咩？食食咩啊？啊，你家己食咩？佢就問你噃。我唔知人講嘛。哦，唔你叫咩？你唔知得講你叫咩？叫麵啦。我今日有食呢。食這個唔知咩來。白個啲。咱們煮條子啊，馬路。哦，食春。食。了了。你個來煮別行啊。你會到處做工 OK 啦。OK 咯，tapi 蹛厝分大做咯。這是分大，你看到名稱都下邊去選者啊？無啦，就開電腦爾，看 news 啊，看 YouTube 啦，看來看去，看來看去啊，變甲無對啊。了了，你咪是這工做，咁咪是無法。啊，對本啊，本是愛照做啦，但對。工就欲做了就做。忙啊，忙古仔，忙古仔，extend 咧，extend 落去死啊，變無過啊，差不多。哎呀，這沒關係就會啊嘛。啊，點我沒關係。啊，這沒關係，你是是啥物？你是啥物？搭類三個？無物件做咯，但是蹛厝坐了坐啊，尻喙阮疼啊。哦，我個就我是無只出去過，只少出去外口啦。所以我我蹛厝做工，蹛厝規日蹛佇厝啊。哇，我閣會 vacuum carpet 一個，我閣會抾物件一個，閣會洗東洗西一個。哇！較俗呢，逐當會做物件，我放工轉來是只大日啦，莫做的啊，當經過厝啊，你做做工做工者，徛起來者，較免共你抾抾大啦者，嘿嘿，入物件哈，你閣倒轉來做工通者，日子啊快過呢，我若啥，我頂日做做做做到1點半都未去食 lunch。未免攏攏教咧紅素的家己的，我看了一間兩間個那是。冧冧。關事了，關事了，出去關事了。特別袂嘛，當今無上嘛，真興。對咯，嘛把你 train 了咯，但是掛咯。 train 了對。誒，昨啊，香港彼邊啊，夏威夷位啊，無無 link 啊，你會使 share link 予伊。夏威夷按怎 share link？伊到底在 share link？你 WhatsApp 伊哦。我都無，我有 WhatsApp 咩？無啊，伊講伊袂入啊。伊袂入，伊有伊無伊 link 啊。啊，我嘛是無伊 link 的，係嘛？但但但伊走去 jump 位。 email 你給 send？誒，John 啊，你 parents 樣 OK 哦，樣有買物件啦，蹛厝。哦，OK OK 啦，水水。我我冇 Google，我冇 Google 康媒，我係爸母看就 OK 哦。啊 OK 啦，樣當我早好意思叫伊去蹛我的姊佮我的姊夫的厝。我驚是驚講。哦，樣去蹛個樣啊？哈，樣本底是早起醒起來8點幾，未9點，樣就過去我姊的厝咯。蹛彎彎爾啦，個5分鐘爾。了阿妹咧就暗差不多9點幾10點啦，就轉厝哦。了我講我驚講可能毋知，樣叫冰出來個個還未聽風險上嚴的時，你知影時你人人人顧客啊，顧客者是你變做了，我驚講樣蝦米人都袂使出了下時啊，毋是講你出不出來做對毋對物件，你咧予你做歹人人的行政的人啊，變做甲咱人袂使出時，還是嘛是驚講我的爸母就調到厝啊，可能無夠食啊物件是啥物哦。了我叫伊較欲搬過去，我姊厝蹛，你凊彩厝人夠就照顧了嘛。哈，對咯對咯對咯，有人 at least 有一個人做教員啊，閣袂按呢驚。好啦，我姊啊，姊夫啊，我姊的後生個了有佇嘛。係啦，at least 較放心啊，無放兩個老蹛厝無放心啊。對本咯。我即個青子本青子 OK。青子 OK 啊。嗯。啊，無看到隻夠啊，夠啦。明。你想少年個啦，你？毋對，你少年個，18歲爾。欸，伊人，伊人這邊啊，當做本愛，在正當做本愛位啊，樣有 start 一個，像啊講 help 人去買物件，你知，像 personal shopper 可能。啊。係啊，彼个老人老人袂去網山啊，抑是樣無 transport 啦，那款的啊，所以樣 post 到 Facebook，所以你看你愛買啥物哦，所以伊个人若是會導攏你買，所以伊嘛去買啊。送去予你按款咯。樣是無 charge 你啊，伊是 out of goodwill 按款做予你爾。拄囝，你 cam 你小 camera 拍壞。你 camera 哈，有時淡仔伊彼个電話，sorry sorry，淡仔電話等一下。哎呀，閣袂，按怎閣袂就對。我看著，哦，because 喂，就是人講，食普羅提古是萬山哦，伊 reference 人入去入去彼个萬山只。你講咩？ Pulau Tikus 嘅板山嚇，伊 ration 伊 ration 伊學幾人幾人接板山嘅，伊袂使個了人接板山。哦哦哦。阿阿古靈芝來，古靈芝。 Hello。古靈芝，你到澳洲啊？啊，到 Melbourne。你話你無特別你無攏無啥物啊？無著留到厝。無 lockdown 無，到厝做工，特別我無到厝，我去到 office 做工，因為 office 無人嘛。了你會使，攏後邊無政府無 advice 人少出去個，哈 social distancing 嘅無啊？ Social distancing 有 4 square meters per person，but 最最聽嘛，是假人看，當今是按呢款啦，啊無無按呢 serious 到，but 感覺到後個禮拜 start 呢，可能是 lockdown 咯。當今是 office 個了是愛著冚咯，cut 一半人咯，然後多出做工。哦，你較較晚過我人這個一禮拜呢？是哦，感覺到 S 啊 Easter 是就 start 啦，啦，是講一個 suburb 一個 suburb 冚，無一個冚個了。特別讓 Australia case 怎啊？當今 OK 啊？1072 cases。 OK 個。啊了，啊八個人死。了，這一人，這一人通 test 哦。成個無夠 test kit 所，當今你去 GP，你看病後 GP 就尋問你講哦，你去有人位哦，還是出國，你講無呢？講哦，可能是 normal flu 呢。因為當啊 start 是 autumn 啊嘛正，so flu season 愛 start 啦咯，so 加一個月就嗰個解啊感覺到。哎喲，很可能。這這濟 businesses 冚咗咯正，啊你 Chinatown 那邊嘅店個咧未開啊。哦。是哦。做咩做咩 suddenly 做這個 topic 經濟界 suddenly，我都冇收到 email 本啊。啊，你無收到應該有收到啦，去你 check 你講話。可能我叫大家 add 我，是毛毛菇，我叫 message add 我，咪開我。我聽袂到，我毋是叫你那紅講。你唔是上發的咩？我上發四隻手爾。你都說咩？對啊，沒事。所以就你到處做工啊？啊，到處做工，拜日去就做做工啊。笑到處做工。啊，笑是笑，這係咪我第四個？免換衫就去。免換衫，免變鏡。我穿掉迄個按呢 sweater，然後呢，特特節。我感覺到我未到處做工嘅咯。我真正應分性嘅，就按去做別項物件。我有下本特別關事去喎，一禮拜啊。一禮拜。第二節是唔是講哦？等陣係食咩啊？食啊，10 minutes rest 變1點鐘去，一看 YouTube 去。欸，特別彼個真新鮮的款，真新鮮的款。特別你無閒是無法咩？你著做事你，我頭頭一日時我真無閒，頭頭幾日啦，我頭一日個第拜二到拜四才無閒。拜五 approval date 時就變做較較閒淡薄。拜二到拜四哦，我點得直直做做做做做到一日做到6點幾，才7點個。哇！好玩咧，就去洗衫一下啦，折衫一下啦，拍電話摸摸菇一下啦，時間就了。會本啊，當然嘛是會，當然嘛是會嘛，但是特別你在你做工嘛是，你到 office 做工嘛是無得坐了，你 sit 嘅。做 office at least 你就講，等陣你從啊 colleague 來，你阿妹學開始做無閒就係咯。開始做戲就嚇，咁樣動嘅 mouse 伊伊伊 screen 啊 sleep 去啊困去啊，你加加動嘅 mouse 嚟讀到啲人很啊。對對，無這邊是看 YouTube 看咩？看你睇你中國戲連續劇啊 TVB 嘅，係了。啊了 boss 一過來吼，拄著看別個 article 無應該是做 research。做 research。家人毋是按呢款的咩？家人嘛是按呢款的。無啦。是我共你講啊，John 特別是按呢款的，我嘛是想我厝袂掂的。當初咪是講個閒咯，免做款。是托就是啊，當時咪免做款咯。特別我到 office 是有家己房間的啦，所以我就佇大邊看別項戲的。也無閒。看咩戲來寫嘅？嚇？你看你咩《如懿傳》啊？閣看咩中國戲啊？還是 Netflix 嘛是看 YouTube 的，啊你 YouTuber 是物件嘛看，慣咗做菜啊！你落下咩嚇？哇！若是講吼，我做工啊，我做工我袂看物件，我會聽物件，特別我聽往時吼。我聽講物，我直直 rewind 對去聽一百道，直直袂袂聽著，我佇咧做工，直直袂注意聽著咯，有無？你捌拄過呢？尤其是成個用講 information 咧，成個我是放，sometimes 我 background 是放 training 嘅 video 啊，啥物吼，甚至你聽用聽聽聽吼，特別你若做做做，哎呀，miss 去，嗰個咪對 rewind 咪，做做做做做，個 miss 去，個聽個，哎喲，是哦，對哦，有啊，有時我嘛是聽邊咧福建。啊，對個，邊咧福建。無，你聽邊咧福建，然後彼个雞婆的點聲時，你聽聽聽，哎喲，死無通看 video，閣再 rewind。無寫到 video 的時，閣就欲 rewind，走去看。我欲走去 YouTube 去看下。哈？看小英啊，看小英啊，顧小英是嘛是啊，對看 YouTube version 的。哦，彼個。顧小英時毋知人，好個就無人罵我，個才一人是說，哎喲，早就正講啊，看顧小英，一聽著閣就走去 YouTube 去看。是哦。對，有一道個我大 tram 聽邊咧福建哦，你讓你笑甲你大聲，邊仔人看我。我笑，人聽著我笑的聲，人看著。係這個未記咧，這個未記咧，這個。淡薄人個未，我放 earphone 聽，你笑甲你大聲，邊仔人會聽著。淡薄人個未開台的時候，啊，人個未開台。雙紅線啊！這個是你聽你日本的話就解咯，你聽日本的話會寫你就看出。哦，日本只店的事啊！啊，毛毛怪幫西啊！毛毛怪地教幫西幫照，好水，我過來呢，鏗鏘。啊，伊這是一個幫西吼，哎，冚掉啊！來啦，好好。攏看著啊，出去外口看著啥物人做無有對的路，無對路人，欲聽著咱故事。裝邊個風啊？裝邊個風扇吹著伊的麥，我聽著。啊，欲去煮食啊，拜拜。拜，欲去做啥物啊？無手指，手指。哦，手指哈，拜拜，手指，拜拜。拜拜。豬豬啦。你陣老翁老翁本大厝做工啊？啊，特別。伊規個規個 US 當今是冚哦。無規個 US 冚，特別我人早早一禮拜是因為伊是 spring break 嘛，伊做先生嘛，所以 spring break 來講，伊就 already 無加齊咯。特別早頂早早是 spring break 頭幾日是伊攏都報告講伊 school 啊無 school 啦，袂使倒轉去啊，等啊。你人 Kansas 那邊有 cases 哦？有。幾個？Kansas 我是住佇 Missouri 哦，啊 Kansas 佮 Missouri border 所以就看到 state。啊，無是。哈。我是邊仔邊上個咧，上個這個啊啊檳榔佮佮打佮打，然後接掉。所以你是大個巴拉巴打啥邊？哈，對，個巴拉巴打死你！而且我這邊厝吼，我一條路叫做 state line 你知道？然後我看我到底正邊吼，是是到底 Missouri 多邊是到底 Kansas 一路。所以你厝是大 Kansas 啊？所以你 office 還是你厝？我厝，actually 我厝同 office 滿到 Missouri，特特別我按家車是到底 Kansas，所以 Kansas 那邊我哩看了等，然後當然欲看看按怎欲 online 教是按怎咯，樣無無無收睇 instructions 個啦。嗯。嗯。欸，彼個是菜店媽哦。哈。這是我。菜店媽交厝啦咯，你交厝啦菜店媽？交厝啊，睇無做物件。哦，買買出來的，買出來的。你買著你媽咪啊未？哈？你買著你媽咪啊未？哈你我早早就買去啊。哦。是菜店媽，你閣無看著你啊？誒，係咪茶茶冰茶冰有佇是毋是？有茶冰咩？就是茶冰，無係一間是是啊啊牛奶子。哦，毋是牛奶子，有一個講佇你住佇啊，啥物布拉格啥物啊布拉格巴斯個啥物？得一個。 Before 牛奶子講話是的。Before 古靈精菜店媽來啦，你唔捌菜店媽？我爸講 before 古靈精甲菜店媽的 conversation，甲你的 conversation，因為你紅成是做工係咪個了的？係你咪古靈精哦？嘛我啦，我寫無寫？我想講，無寫，我想講蛇冰來。欸，我 Hello 菜店媽。 Hello。你按怎啊？你？菜店媽冚店哦，菜店媽。冚店無啊，生理好，生理好，食人嚟俾物件。你就問咗啊？啊，俾入問。我大媽，大媽是去做 delivery 啊，是去車做 delivery。是啦，是啊，有 service 好咯。你去帶俾物件，大媽？我去俾淡薄肚肉、雞肉，然後俾人冇菜哦，俾係 carrot，然後俾下佢，俾下你橄欖豬啊，咪索對啊，咪夾進來哦。嗯。因為這人大厝無物件做本啊，鹹，然後煮。吃沙啦，菜店媽，吃吃沙。吃沙，無點吃。夾手夾夾尖甜，夾手啊，夾手啊，你甜啊！我第時間甜達類咯，我覺得。這這啊啊啊！吊酒班啊，吊酒班啊，班呢？又來了。對，現在都來了。阿姐，我會尖到起。等啊，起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 等。起等。欸，人欸人講變咗學件事，咪特特只特別做live咩？當佢。欸，菜店媽，你你舉你手起來看。做咩事？啊，死有人搞因啊，你搞因了咩？嚇！我即欸，hello，我捌有時我條地啊，就讀劍啊，就十幾年啊。我未記啦。欸嗱，我嘛是搞因，特別無無無我係無啊，離婚啦，無去啊。我係我係我係無離婚，特別本無手指。無手指。誒，古靈精都咪咪騙人啊，你。那咪 corona virus 就是離婚呀？還是阿阿 corona 了個有啊？啊，你 corona virus 你名較好聽的，喏 corona。 corona 紅無啦。好聽。啊啦，較好聽哦，好聽。好聽。好聽啊，它都是別來嘛。 corona。 corona virus 紅無紅無病毒19號。啊，紅無病。 19號。紅無病毒19號。啊，你個家姐到處現時要做咩個？菜店嗎？食罐頭。食罐頭，我你這後。欸，我未煮啦，直接煮三餐，煮兩個菜一個湯，你看看到會看到會起痟。你講係背下咱 corona 過啊？我較我垃圾袂咯，是你逐日子有佇厝有有做有做物件有捡厝，啥物個了垃圾袂啦。我有運動啊，我早起有運動，所以個 OK 啦，愛 maintain 啦，無消氣出來。欸，我垃圾我是我哦，是是 extend 嘅兩禮拜啦，上個垃圾兩禮拜啊，兩個月你看啦，我掉落落落單啦嚇。落單。落單哦，阿咪出了嘛，敢無？阿咪出了嘛？啊。嗰時嗰時大得咯誒。我大骨中誒，所以我有阿咪啊邊。有阿咪誒，然後我出 after 一兩個月我出來吼，垃圾是毋是上個學人阿斯利去我個了？什麼事咧？變山菇去。山菇去會哦，上個出來個了吼，上個彼種剛剛拍剪了，我睇 Independence Day 啊，你看你戲你看啊，了。Merdeka。 Merdeka 時，個了出來時，我看到彼個山，彼個彼個太陽啊，真媠啦，了甲我人徛著，了甲我人拍拍 each other，你看。對對目鏡。啊！對，對對，目鏡，無目睭，目睭就擦，對目睭就擦。對吼，啊！我是諗講，我感覺下袂誠白去咧，甲咱烏變白去。應該較白去哦。應該白去哦。哦，我較水去啊，pimples 本無啊。那嗰邊你無個無無外口個無頭昏，無出去。欸，特特別就老實吼，我聽到鸟鸟唱歌了無？哦。早起。較濟鳥唱歌了，真濟鳥佇唱歌，簡直真濟啊！無啥個鳥的聲出來啊。我係照個被超過。啊，你白女照。你照？細啊，照過過早起真爽嘅啊，真正 relax 嘅，我嚟爽。未超過。我講嘅是正正照嗬。一照一照拍壞嘛。超過拗嘴呢。好嘴。哎呦！笑笑甲愛笑，係咪笑甲？你看伊笑甲，愛穿別穿開啊！一句就一句來。一招就嘴。無一招嘛是拍壞嘛，這。是啊，無我頂個禮拜去買食一個罐頭。嚇！係啦，本來就講哦，這禮拜無無 lockdown 嘛，嘛是愛食 fresh food 咯。乜那在嗰個食食嗰個一罐頭，因為買你豆豉有沒有？看得個 gram 爾咋？看未打還未食啊？是是是，我都一罐。阿俊，未打誒啊！這句啊，未打痕。香哥啊，香哥啊。你接嚟，我未見阿俊接嚟了。你 Skype 用 Skype 啦。特別無啦，你 already start 了，但係較早我食短爾，食 short notice 我 already start 了，所以你我行一個時行12人。唔是講見名？Sorry sorry confusion。我是按怎寫？我特擺寫是對我的馬來西亞 time，對馬來西亞 time 寫喎。啊是我 email AM 啦，我帶唔到。我人你用了，個了嘛 AM 啦。你看袂到我呀？看到我？未喎，你話得咯？未看到，你人講啊咩？有啊，無呀。無啊無。了了，夏威夷怎夏威夷？哎呦，我去杜蘭呢。啥物事？我今日有睇有當佇厝，我無，我閣著做。哦，你閣著去做工，我好啦，你上班趁俗啊，我那個死個頂啊，我會著病毒啊，19號紅無病毒，19號啊對。我去做工啊，我就無成個咧。欸，特別快俗本都知啊，攏袂話，我爽本啦，因為我老實話，馬來西亞猶未。So far 啦嚇，嗰了是佇厝吼，嗰了是真啊 relax 按呢款咯，收著你 post 嗰了是真正好笑，真好笑物件了。人是真緊張的，我正舊是佇醫療笑，可能毋知按怎呢。我無看無看，我閣著轉去 office 做，伊 because 介衰呢，我頭家伊講伊對馬威的馬威 government local government 講construction is essential business. 哦，是咩？是咩？乜那是啊？乜那是啊？講真個 construction，你看點是都未受到 construction 是啊，講 stop 個了啊！你嗌我人 send 淡薄人，我 send 淡薄人學開去學你學，你學人掉啊了了。你唔使過吞鐳嘅，咱可能開 agency 啊，開公司。開公司，冚樣愛開嘅啦，我人 send 出去。我講，我買做，我袂使對去佇佇厝做，伊講袂使，就個了就對人 office 做，攬了白白死。喲！我對啊，我定定買出聲，我定定跪予伊。是是是，跪予伊咧，甲對厝 quarantine。啊，跪予伊啊，我甲對厝，對對對。 quarantine，咁。去面卡手。呀！欸，我人我諗掉伊啫，我去諗掉伊。 Kansas City 個會係你啊？嚇？貓背貓背。等我看，哇！頭晚你唔是話個食 spaghetti 呢？有咯，乜食？人純是食啦，咁了義理啊，我講華陽大大只純是食，大大去人們想。等陣真係冇做嗎？就用嗎？食貓背。你特別按怎無嘢做嗬？厝按呢正啊，橋我無啦無了解啊。哇！你切一桶啊，我切你兩插杯啊，驚會插杯啊，驚杯。是咯是咯，有影。要插杯。啊，確定你看阿林嘅嘅食了嘅10分鐘，閣再行行來食應該。蔡點啊？啊！你還沒有開風扇啊？我聽到麥，是毋是你麥？呼呼呼呼呼，是毋是你？應該是我啦。哈哈，無啊無啊無啊。我，你個酒雜了哈？是切菜，就是我切菜，有個切菜。愛愛食電啊嘛，定定定定食煮。我人 dinner，我人 breakfast 我頭早就是我 boy 人愛煮，伊愛煮 breakfast 教人怎煮先。煮金雞，特特就食金雞，金雞 soup。哎呀，但我未去看 chat room 喎，chat room 無你講，啊，Alvin 講個 background 就係水呢，啊，等陣我看到讀咗一個 live chat。Singapore here I'm going out to eat breakfast, no lockdown here. Okay, Joy still see or to be. The company I work for is in transportation sector, work as usual for everyone. Okay, 到底做嗰啲 office 啊，個 email 單 Naomi G 唔知撞係 hi 講，了 Alvin 講我 background 就水咁聲，幾個告訴我羅羅講羅羅是羅羅咩咩嚇？Corona 幾個數？了，my parents stranded in Penang, my mom at nursing home. 喲，驚哦，100% lockdown no visitor. 焦先嘅，OK OK，hi hi，七隻狗到底到底係邊？哇，意大利4825個人死啊！喲，意大利嗰啲嗬，樣 take 樣 take over take over China 是唔是樣死嘅誒阿媽？China number 就掉掉本呢？是哦，本啊，是本啊。我本來14號去意大利嘅，就好彩無去。買去咯，未去啦，但你我人冇無通去啊。是哦，我本來去做工嘅嘛。哦，本來做工去，你本就俾 send 轉來啊。是哦。 I think America 就有 medal 嘅，medal gold medal 嘅。是哦，是是是爆發哦，敢無？因為人濟數，因為人濟。冇冇，後尾本買做。我垃圾也無人。愛看鐳呢，定點是，especially Hawaii 啊，伊買無直接毋知 test 幾個幾個 test 呢，伊驚驚人驚 economy stand still 個了嘛，所以咪買無無蝦米被 test 咯。結果影響到伊 tourism 呀。是咯是咯是咯。啊，你目睭冚掉咯，買 test。嚇，冚掉咯，冚一邊咯。有黃絲咯，人要坐了等死咯。喲，直啊！是咯。正係 government 都咪做關下。唉，攰了那個解。了啊，這邊啊，這邊我本每看人就是到厝做工是阮到厝，了放工是攏做。對厝。對面厝去面厝，放工嘅時按怎？你做無相嘅誒物件工課啊，所以你袂得閒咯。我講聽，你做工嘅時穿裙衫啊，放工嘅時穿水水。唔對，做工嘅時穿衫，放工啊咪透衫。欸，你看 after corona 了哦，啊，家人嘛是免對去做工咯，你看，家人都都 online 做工做甲，叫咩啊？Used to it already，誒，他們去 office 啊，佢公司嘛寫鐳咯，使不攞免開一講，公司，Ready？ No，等會注射聲個了。 John John 喂，走先啊，John，白得過嚟傾下。 OK，bye，goodbye，拜拜。拜。拜。我南西食咩？南西。我今日食阿嬷 breakfast，阿嬷早，誒早餐怎講？早頓。早餐。早頓早餐。食早頓也是食早餐。啊，食早頓，特別是阿嬷西的，今日是食。白燈了了，我講啲厝咧使白燈了了的嘛。啊，甚至這個我按住這個，有 omelette，我叫人煮的，水哦，叫人煮了啊 sausage，然後家己落啲家己做，啊，做極做落啲啦。你平時你講你無時間做嘅嘛，把你做甲了咯，咁無。對。啊，把你偶爾做甲了去去，我怎講啊？充實啊，家己。你你愛讀一本冊，你嘛這個時間你讀了一本冊咯，才會贏嘛。都嘛講你你 set 一個 mission，mission 即係14日你做啥物嘢，你做成 plan 一項物件。 Thank you, thank you。嗯。啊，我哋都要做咩？咪有 mission 係 mission，愛愛挪，愛挪啊！愛挪係我見。舊舊你 mission 是我本是我挪呢，我挪，後面本咪做。我哋都你 vision 是你挪，你 mission 就愛按照做去挪，骨幹挪。對，我叮當。發電視機了。誒，你講下看電視機啊？國家挪。你你講下電視機啊？最近我看到中國啊，有一個啊一個節目喲，伊是介紹查埔去共查某看看親的，啊無是查某共查埔，一個查埔出名，有五個查某，六個查某的。哎喲，介 drama 了咯咧，我無物件做啊，我直接看甲介濟爾。你看幾出了？我看20幾出了咯。欸，伊伊等來名名名，我只就是有看，那物清嘅咩咩吼？我袂記啊，因為我對是一個 independent 的一個啊啊白姐啊，我是知講彼個查埔無搭的啊，做親人的啊，是毋是做孟爺爺？哦，yeah。你知本啊？伊 English title 是講 Are you the one or something？嚇？伊是叫非誠勿非誠勿擾。啊，非誠勿擾。嗯。灰塵啊！灰塵是頭粉啊！非誠，我就是講，你無正心，你莫來插亂喲；你無真心，你莫插亂喲。的意思喲，非誠啊，你毋是真正有心啊，你莫去插亂喲。我想是灰塵污染。灰塵。頭粉。我白 sorry，我是建造人，我袂曉。哇！豆嘅是建招嚟，攏知唔知？唔知。我淡仔，我淡仔意思講，我舊地拄嘛食伊咯，我人去食了建招嘛。我你都食你豆嘅。這啊。就水建招人。啊，袂使講是建招人。嗯，會會曉聽，但是看字淡薄。欸，我問人，攏這攏去買，成日講攏出去外口，驚講就無通出來，是買物件，攏是買物 stock 啥物物件？stock 啥物物件？哈。來裝，來你用東西。嘿。一本鏡啊，一本鏡進來啊。啊，福鏡啊。啊，stock 咧，stock 一本鏡啊。一本鏡。啊！小豆師傅啊！欸，淡仔嚇，淡仔我想欲，我淡仔我想食牛奶雞咋？我我想食牛奶雞，你知欲事我到厝下，我我有當時姑姑我是 weekend 我是一去食食啊啊亞洲人會食嘛，去食 Korean food 啊，日本人啊是。鹹食啥物？我當然無吞無通出去食啊吼，我都無想食嘛。然後我想食牛奶雞，然後我當晚走去買，我講，哎呀，我想食牛奶雞，特別我我係米個料我就。然後我聽到我朋友人講去唐人店個來米賣個料啊。咧當晚我走去咧紅毛人的的菜店啊，紅毛人的賣菜店啊，然後我去買時我一行入去，我翁講，哇米哦！我規大塔大大大 bag 的啊，較大過我去唐唐人店買的 bag。然後我買買 bag 一個一 bag 的米，然後我買雞買啊大粒蔥啊，甲人煮馬馬仔馬仔一禮拜啊對，馬仔會煮過來雞啊。啥物店賣米對面？ Hy-Vee。紅毛店啊？ Hy-Vee 攏知 Hy-Vee 哦，你知 Hy-Vee 啊邊？我聽過啊。 Hy-Vee 無，毋捌聽過。 Hy-Vee 啊？無 Hy-Vee，H Y V E E Hy-Vee。唐人店啊吼，紅毛店。紅毛店。嗯，無啊，啊頂 Kansas area 啊，伊是伊是 Iowa，就是 Mid Mid Midwest。這邊無，這邊無。啊，紅毛名大家叫 Hy-Vee 啊，紅紅毛店嘅。啊，H 就 spell Hi V V E E H Y B E E H Y V E E 哦，Hi V 啊，聽過 Hi B，這個 Hi B，我去 Hi B 咯，我後面 B 啦，真係 Hi 去 Hi B baby 咯，Hi B Hi B 成個鄧人名啊，Hi B 成日要點，乜叫 Hi B 要點咩？係澳啊，啦，係澳啊，係澳嘅小店呀，Hi B， Hi B 是馬蘇里嘅店啊，Hi B，哦。了了下，所以我走去買米咯，但有米話米話，睇點解食個萬年去啊米？入個欸，臭哥，欸欸成個無？未未未，燒緊係古米。未喎，我真未食過。食菇，未食菇哦。什麼時候食菇嘅？哈，我就喺馬來西亞時，I think 是因為攝嘅事，你知啊？冇啦，你 L 邊是咪學日語來搞了啦？美國嘅。咩後面？日語來你厝就搞啦，你無日無日你伊未未成個了。日啥物事？日啊日啊。日啥物？不日。哦，不日不日。日啊，唔是不日，迄個。你注意日日哦。哦，你啊你你叫你鵝啊？毛條毛條。啊啊，毛條對。哦，毛叫咩啊？毛咱叫。波亞，唔是叫波亞，叫咩啊？飛蛾，蛾叫啊蛾，飛蛾飛蛾。福建話，福建話。福建話咪叫鴨啦。哦。我攞實個字啦。我住呢，搬厝。唔使裝搬厝。誒了了，一禮拜一禮拜邊咧福建要出幾刀啊？當然，攏落夾嘅事。你使出來燒啊！得得你熬熬得你出啊！你使出來燒啊！你刀講一出一出搞，那邊借兩三點鐘搞咧。誒，有當時我 Instagram live 啊，所以我去對 Instagram 啊，正正是 Instagram live 是個笑。Instagram、IG 邊咧福建？會 delete 的嘛，會 delete 的嘛。嗰啲 IG live 是人會使 join 你講話咩？誒，是人是人。你使 request 我叫你講，你使內人內人講。我唔是跪手你講講啦。冇啦，冇使你講跪手啊。跪手甲留住啦哦。啊！但是迄個是迄個 Instagram 是 social distancing 嘅咯，一道使來兩人嘅，較安全。對，啊，我對紅紅無十九啊。啊，邊咧福建是，誒，對，人講邊咧福建是福建。泉州話，right？咱是泉州哈，哪福建？泉州還是漳州？咱是邊個福建是漳州還是泉州？我袂記啊。人問。哦，這句啊，世界末日來了，我是新娘。世界末日，羅羅，good quality，當當當講。OK 啊，我差唔多要收單喎，人被講咩，報槍咩，線的人，線的人係攏開 live 阿 John，阿 John，這個就比較愛 stop。哦，靠！這個是第一第一要緊啊，舊老講第一要緊啊。 Essential。嗯，這是個個個要緊過賭博喎。啊個個酒，個可拉喺零件了，因為都真閒。我看人錢的人啦，我無錢啦嚇，所以這個是我 recommended to 愛爛爛甲出接的人，特別爆，嗯，就買 stock 的人的，這就買 stock。我都聽到。啊，我啲都聽到。啊，你 up level 你會爛 level 嘛？啊，這個就是。啊，你若是講你無點聲去買藥，我共你講，去七擔仔，七擔仔 home delivery 啊，service 誠好啊。喏，坐 LRT 來 delivery 好咯。哦。坐火車來揣你啊，伊就等半點鐘坐去火車。火車來檳城呢？欸，小達啦，幫落來嗰啲是一禮拜三啊，兩三日。我我聽你兩人吼，佢哋兩間吼，我人揣無伊咯，就係我可以啊，無啦，收單了，許記名記名，佢一走。啊，normal 的點聲嘛，哈，咱9點幾 start 開啦。9點 start，咁。啊，無但係佢早起9點 start 擺。我較就是。阿妹開的時，我過來食了我咯。食無老味。阿妹講幾個數？啊無哈，我人會使嚟福建啊，開單的時候看你食咯，看我食含兩成流瀾。咱看，咱看，咱到底 comment 的時裝備啊？喂，我毋捌做過 Facebook Live 嘛，頭一道做 Facebook Live 嘛，頂到逐擺是做 YouTube 嘛。我無做對啊。啊，當做 Facebook Live 會做到 up to 4點鐘啊，種。嚇？Facebook Live up to 4點鐘啊，嗯，up to 4點鐘啊，after that 伊共你 cut off。無啦，你會使揀的，你若是愛做 more than 5 hours，就欲 check 伊嘛，check box。哦。啊，你淨欲做 live 時，你 check 伊，就是 more than five，即 8 hours 時你做。Tapi 人都逐擺看的嘛，人開過先的嘛，就不要緊，咱頭實去的嘛。嗯，是哦。欸，介紹看咩啥物 TV series 就使看咯。會咧。我哪有點聲？我無點聲看電視機啊，真真的，我毋知。我捌你是看著《法證先鋒》爾啦。 TVB 無好 TVB 啊，無好無講真好 TVB 看咧 forensic 的，嘛大。啊，係咯，法證先鋒迄個咯。啊，彼個好看。法證先鋒，法證先 forensic 呢？啊，forensic。 Forensic Hero。 Forensic Hero Five。 26啊，叫咩？叫咩？20。嗯，但你做家阿個愛25 入個入個。啊，25。嗯，我是看 YouTube 的啊 previous 的 singing competition 咯。但係 Facebook 個人講特特節做，就是我再講一人先，阿 John 都廿 leave。咱馬路是坐濟人啊，特特節坐濟人的就是馬路啊，比如平常時錄音較濟人。我看你舊位兜報告，看我嘅特別嘉賓的名，時候我想到個了啊。一個新椒，一個頭早聽到講有一個新椒。好啦，新椒是到底 check 你看啊，check 你看，OK，係新椒。當今有31個人看，但馬時有40幾個人實時，嗯。人本線啊！莫講，香港。欸，你今啊，今年有對哦？我 I think 無單對啊，當今按怎對？我知我未買 ticket。我買啊咯，我隔了，我買啊買 ticket hotel book 了啊。啊，我還未買過。我 Japan 的出飛機啊，下個節咧 cancel 啦。我好彩佢日日都對個了。你 flight ticket 有啊 transit 咯，香港還是台灣咯？無。無啊。有 refund 咯，refund 佢了無？也無，也 maybe 會談到 refund 啦，如果也無予人，予人飛起來啊。 Tapi 飛機上是有趁還，tapi 我 agent 講猶未收趁你過過，所以我毋知啦，我毋知按怎啦，我無去插邊啦，當然無法咧，若是講真正累了去嘛是無法度。無法度啦，這個。你名去報咩對？你厝閣有兩个老人。就是啦，一對個去啊！若是講我真正對個去啊，對個去，大家我買機我爸母2禮拜啊，對。就是咯，就是咯。往 KL 都對啦，你毋知啥物事。你莫 cancel 個，你莫 cancel 個，你看轉。last minute 了，last minute 了，有影有通看你頭個好，whatever 啦，莫 cancel 個。嗯，你家己莫去計較 cancel 先。啊，上個我一個 friend 哦，伊是講是去 cruise 就 the next day 就無。所以伊是講，伊就 before one day before 彼个 cruise 講冚個了吼，伊去 cancel，cancel 伊 burn 伊鐳咯，burn 伊鐳吼。Then the next day, the day after 咧，人講哦，個了 cruise 個了袂使行啦，所以伊無通著 refund 咯，你看咯。喲，心疼哦。嗯。我頭先計人講我啦，John。係咪嘅？你對其時，你對其時，你教你爸你媽大藤啊，邊講話嘢啦。嗯，我譬如特啲，我譬如特啲 FaceTime 啊，特啲特啲 FaceTime 咁講。無，你對佢邊領，你對佢邊領嘅時候，你大你你叫人大厝內邊，你大厝外口甲人講話。誒，主要別當今就是講啊，攏嘅迄個啊，當今迄個 control movement control 啊，叫咩啊？movement MCO movement control order 係接落去來講下，我都未接，我都無肯對。你未接啦，你未接，我正夾啊，你無收人啦，你本對無用啊。我對未夠，我 actually 馬來西亞未接啦咩？未未少未接本未出啦。未出啦對。哦。未出甲未啊未，這個人會是馬來西亞，啲外國對來伊人收，外國人袂使，是馬來西亞會啊。你識講馬來西亞人啲俄羅斯、意大利人對來會使。毛毛菇講抱歉。會使出，唔使。會使出啦。啊，等陣我愛載人出。會使出咩？嚇，because documentation provide 講伊啲苗苗本。 documentation provide 了，加了都會使出。As long as 你是 permanent employment from that country，你 just show 你 employment letter、pay slip 都會使出了。按講無幾個人咯，會做著遐物咯。你看我朋友去，佢哋劇我 A 予我看哦，下晡啦，是根本是無人甲了了。啊，是無人啦嚇。啊，真耐。了，咗若是講你，咗若是講你愛對來，你都袂使也你彼邊的身份對來，你都愛也白來身份對。啊，我無白來身份。伊無了，伊無了本伊啊。所以袂對來啊。無了，你就免對來咯，嚇咯，無了你就袂對來就加拿大啊，我袂，actually 我人我人我人，你笑咩？當今按呢，我無買對來，老實講，我對啊去，是個驚講掉掉掉，什麼是可解。是啊是啊，我驚。 Stay home, duduk dalam duduk di rumah. 當今我都袂使出門啊，佢就去 travel。當今，擺字就都都 stay home 啊，stay home order 啊，stay at home order。你人 stay at home，人會使出去買物件啦，上個外人來款啊。對對對，伊目的是是少出去參人，可能。減係你 crowd 啦，你 crowd 個了啦。啊。減個了，你 crowd 啦，是老是是講你你無可能講 stop 人食物件本袂使，到時閣閣有另外一個問題，就是講人無趁食。你愛想講有，因為有的人是 stay alone 的啊，了有的人是老人，伊人是一個老人大的嘛，伊無囡仔的，閣是怎種？你愛想著去裝本了。嗯。我昨日看到一個番仔本誠濟鴨啦，伊我 Tesco 我佇 Tesco 時吼，真正濟人買物件嘛。了我看到一個番仔婆吼，伊的籃吼是舉三條魚爾。嗯，按呢款爾。曲線舉三條魚，了淡薄一一包物件，毋知啥物件，咧帶著一個囡仔。我看到真啊曲線，我就我先問伊，你我愛買啥物物件哦？你愛買我我共你予鐳啦，敢無？你買食幾包 Maggi 麵粉不要緊，特別伊伊聽著 announcement 講啊。買減 less than 10個 item 的去下面 counter，伊就走去啊！我就袂赴問伊，因為我佇排條隊，我袂走了。哦，你是講有人，毋是就大人愛買就濟，本頭本有才調買濟濟。有才調買啊！我昨日就是看到一個番仔婆帶著一個囡仔，我昨日啊，伊買三條魚爾，是有趁緊這個時間係咪愛買三條魚轉厝？嗯。閣愛排隊排到點。我人知我一頭，人知我一頭去買米哦。我這邊就這500斤啊？兩包兩包，無啦，10 kilo 的予伊。有啊，有按呢款我我因為我是人，我排條啊，我排條隊，我我袂去家己去。你是講，我愛家講，你家己去舉了吼，了你予我予鐳啦，我予我共你予。走去了，我袂赴了，我就愛叫對伊袂赴啊，揣袂著對伊啊。這啊，有影這啊。我我我我一頭我一頭，你徛佇伊伊徛佇我阿妹位，了我共 Alex 看著了，了阮叫 Alex 一頭去舉舉了兩包，了我講我買了現予伊。啊，是是是是啊，是會啦，我若會做著的，別落時間就是這種物件啦，真老實。南西。真正啊，嗯。南西，我我有影當今若是逐逐逐一禮拜六過來兜的節目做甲2023年去啊。2023年。 2023年。欸，咱咱注意，咱注意看，咱注意看，注意看 Facebook，還是往時啊 post 咯，往時熟悉啊，可能線時啊，complain 較濟時，我就出來做 live show 啫。是是，有人愛生個的時，阿妹阿妹做幾個數啊？阿妹做幾個數啊？啊，係咩蘑菇？係毛蘑菇？會使啦，就你做㗎，但係你你愛去老人店，你咩時吼，彼時吼面做按呢記得唔要緊咯。特別特別我真無閒咋，我特別這禮拜都無閒做工，過夜可能做較濟啦。我有19號啊，你看啦，我人嚇，個嘅 maybe 這個禮拜啦，這個這個禮拜個隨時阿妹是來做。人啊，你講你逐日做較好咯就。因為舊你辦到對去做工嘅時，你你你變咗工過後，你無點點做。啊，你我睇 post 個2023去啊。啊，入邊老地好嘛，直接做兩條，一條阿妹一條。哇！你想要條點啊？但你第要緊是問亂注寫物件啦，有的無毋知的物件，閣亂注寫啊，一種啊，就是害死人啊。對對對，係咯係咯，啉滾水係啉滾水啊！講緊迄個 food kiosk，迄個甲了大排檔啊，甲了砍啊，哇，驚死人啊！像個有的啊，像個阿大輝按呢款啊，啊你龍尾啊邊的阿灣啊。啊！你是黑日得嘅結果，予人講噶，嗰啲 corona virus 病啊，邊個人驚，加成鬼啊嚟講個了。喲，就是你可能人人講。你講啊，這網派死啊！無啊，啊 John 你講嘅迄個啊 WhatsApp news 啊，啊，這個咯。哦。欸，大媽 OK，大媽我欲算看這啊，咱共我鬥算看，咱台北這邊有幾間啊？啊，這禮拜啊，講一邊先。我人都有閒嘅時，攏都會記去本來福建 .com 嘅網頁，有影下去 maybe 去 sign up 我的啊 newsletter，了對通知人有現場時，我毋知欲做 Facebook 還是做 YouTube 就對啦嚇。了啊，這禮拜特別嘉賓咧，就是老趙、奧迪都、南西、南南、古靈芝。阿韓，無毛白，無毛白，哦，杜杜囝，豆芽，香菇，袂使講，拜拜，毛毛菇，毛毛菇，閣有菜店仔，菜店仔。哈，拜拜。七隻狗，七隻狗無啦，七隻狗就是 chat room 位得嘛哈。哦，到 chat room 呀。林林林林。咱們講啊，啊。咖喱魔，咖喱魔。啊，個杜八呢？個杜八哈，個杜八。古靈芝，古靈芝，古靈芝。阿韓講個話。阿韓講啊。講啊。OK，毋知幾間哦，一間就知道。OK，希望你人身體啊健康啊，忙忙啊睏較濟，了啉濟濟水，莫亂亂走，莫亂亂講話，莫出去亂亂摻人，愛摻人特別啊，共一跤踢著伊，伊個就是成上彎了啊。你欲看，你欲看看你會你會會講會上彎，你跤按呢舉起來踢出來踢著就是伊徛上彎了。逐擺咧啊啊！南西的拄著菜店仔的個另外一個，你舉一支跤踢去，快踢著伊哦。殺到家己哈，呢踢出去。了啊，若是人一擺上用欲叫我做節目的時候，啊，到底這個 comment 的留 comment 看，咪講咩話題啊？咱閣再起來先講過啦。OK，拜拜拜。正日古門無了定。是吼。阿 John 啊，你佇厝做，你有你有做8點鐘哦？有，我頂日做9點鐘嘅喎。你好了。特別無咩相信我防空嘅啦。做唔知做按呢按呢按呢。我若是白咯，有囡仔閣較白啊。特別無，你我防空誒，你我防空，你嘛是做，你做袂到，當然咱閣來掉個啊。攏做袂到的時候，無，若是你袂正正8點鐘，你有驚咪吼，你嘛 continue 入去哦。我頭嘛是定做到7點幾、6點幾、7點幾。有驚未做未做更加衰，更加係咪咯？佢做幾啲咯？你個你是講話有驚人就較艱苦，你你到厝就不講驚，你未想講100%就會做工，到底 office 是你就是100%。是咯，未 focus 100%。我就會 focus，因為我到正時我無，我第一我尿一個我卡呢嘛。OK。到底 Facebook 的人啊，若是講人自家聽、自家看啊，這個節目咧，人就去邊咧福建 .com 的網頁位，我還彼個 sign up，所以咱會 sign up 咧是，若是我有限條雙雙啊，等於 lockdown 時，毋是 lockdown 你你 movement control 啊 ，stay home，stay at home，stay at home。我們邊個美國們人就 stay at home 嘛，當然，所以人會使線線的時啊，會做節目時，我就噗就都就就會做節目，咱會使參加啦，OK，拜。嗱，YouTube 拜鬼打，到底愛拜鬼 Facebook Live，Facebook Live 啦，記啦啦，啦我都記記 Facebook Live 啦，拜拜。是哦，三擺嗬，他哋我麥麥嘟啊，隨我人拍廣告，OK？ OK，當佢 YouTube 嘅事。加油！哎呀，我未記，等陣我講做，哎，我冇講笑呀，這是 YouTube 嘅啊，YouTube。YouTube 誒，YouTube 誒，YouTube 攞隻 YouTube 嘅人咧，嗱，使第一邊定一禮拜無看到 episode 第一邊，嗱，這邊第 subscribe，第一 subscribe 是第一集正，第一集正咧嚇，就是我做現條錄音是同地路杜會咧，我就喺 Facebook 面前嘅，但是你後尾對外面前咧，要緊就去 facebook.com/ 邊個福建，去邊對話，拜拜拜，拜拜，拜，沙刀。